มาพบกันรอบค่ำพี่น้องมื้อนี้ รอบนี้รีบๆ แน่ ตอนนี้ลงมากะมืดซุ่มแล้ว แต่ว่านำโทรศัพท์นี่คือยังแจ้งอยู่นะ รอบสุดท้าย รอบสุดท้ายมื้อนี้ สำหรับมื้อนี้ พอมื้อนี้ ขึ้นไปอาบน้ำแล้วก็พักผ่อน รอบที่หกก็ได้นี่นะ ป้าใหญ่เพิ่นมานำมื้อนี้ มาอันจับถังจับหยัง เพราะว่ามันน้ำมันหลาย ได้ทุกรอบ กำลังอันปวดนำปลาพี่น้องเอ้ย ว่าสิหยุดรอบใดก็คือว่าลงอยู่ ยังบ่ได้หยุด รอบนี้ค่ำปิดท้ายเลยรอบนี้ ค่ำฝนบ่ตกกะ ถือว่ามื้ออื่นนี่แห้งเบิดเนาะ ก็คือสิได้ยามแต่รอบเช้ารอบสวยๆ ก็คือสิมันอันเบิดแหละ รอบแลงนี่ก็คือสิได้เอาแยงขึ้นไว้ เอาขึ้นมาตากแดดไว้ก่อน มันหลายมื้อเลย โอ้โห โอ้ ซ่านำน้ำ น้ำยังย่างลำบากอยู่ หนาวนะ หมื่นนะ หมื่นยัง ใส่เกิบมาบ่ล่ะ บ่ ไปใส่เกิบมานะ น้ำหมื่นนั่นดินนี่แล้ว เดี๋ยวนะ มือสิมื่นแล้ว มืดเข้ามืดเข้าเลย หาโลมอีกเลย พวกบ่มีกระต่ายตกกระนาดกระเถิกพี่น้องเอ้ย เนี่ยมาค่ำ มามามา จวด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  หาอยู่หากินพี่น้องเอ้ย หาอยู่หากิน ค่ำมืดก็บ่ได้อยู่ ค่ำก็บ่ได้ยืน คืนก็บ่ได้อยู่ ได้แฮงอยากได้ โอ้ นำอันโทรศัพท์นี่คือยังแจ้งอยู่เด้ แต่ว่าปกติแล้วมันมืดอยู่ได้นี่นะ เอ้า น่ะ โอ้ย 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 มืดแล้ว มืดแล้ว ยังไง ยังให้เล่นบึ้มไปพู้น ยังวะ จระเข้จ้ะ ว่า โอเค เขาเล่นตามเขาตามปวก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 ไปได้ กบปะ กบคือสิเหยียบไปแบบนี้ติ งูยักษ์ โอ้ย งูบ่แม่นงูนะ ตัดออกเลย ว่าปลามันตำกอเข่าเนาะ มาผู้เดียวกลางคืนก็คึดเสียวๆ อยู่เลย มาผู้เดียวกลางคืนคึดเสียวๆ อยู่เลยเนาะ เนี่ยจังบ่อยากมากลางคืนนะ เออ กลางคืนแหละปะแล้ว บ่ได้มา บ่ได้เอามันกลางคืนพี่น้องเอ้ย แต่ว่า ถ้าลีเฮาบ่เพตะกี้สิไคอยู่เนาะ มาแล้วก็งอยเอากลางคืน งอยเอานำฮ้านน่ะนะ อันนี้บัดตอนแรกๆ น่ะเฮ็ด โอ้ คักอยู่เด้เนาะ แบบว่าเฮามาเฮ็ดฮ้านมันเมี้ยนงอยยามหั้นนะ แล้วก็บ่ได้ลงน้ำลงหยัง ก็พอมาอยู่กลางคืนกะ อันนี้บัดลีมันเซไปเนาะ หว่างน้ำแห้งๆ น่ะ ลีมันเซไปแล้วก็แยงมันก็ออกจากอันที่เฮาเฮ็ดไว้หั่น บัดนี้มันห่างกัน มายามใดก็ได้ลงตลอด ว่าสิแปลงใหม่ก็ย้านเพิ่นม้าง ย้านเพิ่นบ่กุ้มมันปีนี้ เลยบ่ได้ต้องเพิ่น เดี๋ยวไปเอาไปก่อน มืดแล้ว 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 น้ำก็เริ่มลดลงอยู่ น้ำก็พี่น้องเอ้ย ทางบ้านก็ไต้ฟืนไต้ไฟไปเลย ป้าให้ลูกสาวอยู่เฮือน แต่ลูกสาวผู้ใหญ่ก็ยังบ่มาอยู่นะ มาเลยก็บ่ยัง ตอนนี้มาเลยก็บ่ยังบ่ฮู้เนาะ ลงมาพี่เลย โอ้ ย่างไปก็เหยียบแต่หอย ระวังตีนเด้อ โอ้ หอยหลายคัก โอ้ มื้อแลงนี่คนเอาปลาง่ายๆ อีก แต่เฮานี่ก็โจะเลย ค่ำแล้วแม่นหยุด โอ้ มามุมนี้มืดไปเด้อบาด มืดแล้วพี่น้องเอ้ย ใกล้แล้ว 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 ใกล้สิฮอดแล้ว พยายามปรับมันได้บ่ได้ก็แม่นขึ้นเลย บ่ได้มีรอบสองอีกมานี่ มืดแฮงเลย สิได้เปิดแฟลชโทรศัพท์แล้วบัดนี้ มา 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 พาใหญ่เพิ่นมานำมื้อนี้ พอได้เป็นหมู่กันพี่น้องเอ้ย เออ ฮะ เอ้า คิดว่ามันสิค่ำไวปานนี้เนาะ โอ้ยเนาะ จักสิได้เอาเผื่อมาเนาะ โอ้โห เมื่อย เมื่อย บัดเมือนี่อย่ามันหวา งมเมือโลด นี่แหละ เอาโคมนำโทรศัพท์นี่แหละ มาฮอดแล้วพี่น้องไป มาจวดเลย นี่ เบิ่ง เบิ่งแฟลชก่อน นี่ เอ้า นี่ แฟลชให้เดี๋ยวแจ้งนะ เห็นบ่มัน เอาไว้นี่เนาะ ไว้นี่เนาะ ลง เอาลงไปแล้วแหละ ลงพุ้นบ่ จับพุ้นบ่ ไปสิ นี่โยบเลยพี่น้องเอ้ย โยบเลย อ่ะ เพราะสหารใหญ่ เบิ่งในแมงมุมกะ จะค่ำบ่ค่ำแมงมุมจนออก นี่ ไป ท่วงหน้าท่วงตาแท้นี่ อื้อ อู้ นะ ไปไงเพิ่นจับให้ก่อน เฮ้ย เฮ้ย ปล่อยเด้อ ปล่อยเด้อ เฮ้ย ยังเห็นอยู่ เฮ้ย โอ้ย มา เอา นะ ครับ เห็นไหม เด้อ ลงได้บัดนี้เด้อ ไป ไปด้วยกัน มาด้วยกัน เดี๋ยวมันตลอดรอดผ่าน เอ้ย มา มากันลงรถ เด้อ มากันลงเลยเนาะ เห็นเด้อ น้ำมันอยู่เย็น ท่านเป็นมือ สั่นน้ำเนี่ย นี่แหละ สาเหตุที่บ่อยากมากลางคืนน่ะ ลงน้ำติ ลงตลอดเนาะ เออ ลงได้เนาะ แต่บ่เฮ็ด ยับไปพุ่นวะ เอาตะกี้เฮ็ดคัก เฮ็ดกายไม้อยู่พุ้น ตะกี้มันบ่ได้ปานนี้เนาะ มันบ่ได้เซ เซ นี่มันเซวะ ต้นมันเสียหลักนี่เลย ความเก่งตัวนี้ติดขึ้นมาพุ่น เออ เอ้ย ลงหน้า เข้าไปว่ากันเทื่อนึง สามร้อยนี่มันบ่ได้เลย สามร้อยนี่เข้า เอาเลยนะ บ่ได้บ่ มันตายมันเอาเนาะ สปาโทมันตาย เศร้า อุ้ย รอบสุดท้ายมา มันเบาแท้นี่ เนาะ อ้าย สิบ่มานี่ การได้ติ นะ โอ้โห นี่ ปลาคอ ได้อยู่ แต่ว่าบ่มีปลาน้อยเนาะ มันก็บ่ได้เก็บไว้เลือกเนาะ เล็กๆ ดักๆ นะ มื้อเช้าแล้ว มื้อแลงนี่บ่ถืกอยู่แล้วเด้อ ถืกก็ว่าให้คนมายามสิ เอ้า ยังคนบ่มาแล้ว ก็เฮ็ดบ่มาเป็นเราอะ ได้บ่ โอ้ ได้น้อยหนึ่งบัดนี้ รอบค่ำ รอบค่ำ ถ้าปลาซิวนี่ เอาลงสิเป็นจังไง เออ เนาะ มันปนกับขี้เหงื่อเลย ออกแล้วปลาซิว เรื่องมันก็เพิ่มเรื่องหน่อยนิดหน่อย ได้ปลากรมกับปลาเค็ง คำเฮาบ่มามันจะคาข้าง ข้างๆ คาอยู่ในใจนี่ เดี๋ยว แต่มันเน่ามันตาย เดี๋ยวเผื่อนั่นเนาะ เฮาก็ต้องมาตอนนี้ก่อน เพราะว่ามื้ออื่นก็ อื่นเช้าผมจะได้มาบัดนี้ ต้องมาตอนค่ำๆ มาก็มาเบิ่งแยงเบิ่งโตเบิ่งหยังเฮานำ มาแต่เมื่อหยังย่านว่ามัน กินอยู่นะ เอ้า เจ้าเอ้ย ขอโทษกันนะครับ มันมาเด้อ เข้าละลายแล้ว มันมาแล้ว เอาหุบอันนี้ออกซะ เฮ้ย เหยื่อมันนี่แหละ ปลาซิวน่ะ เนาะ เอาออก ต่อไปยาปลาซิวน่ะ มันปนกับขี้เหยื่อเพื่อเมื่อเลือด มา หลายเติบซ้ำนี่แหละ เมื่อภายในถังนี่เนาะ เมื่อแล้วก็เป็นปลานี่เลย มันเป็นมันสิตายบ่เนาะ มันเข้าใส่โอ่งเนี่ยเนาะ ปลาน้อยบ่เข้า เข้าก็อย่า มื้ออื่นจะเข้า เข้าตอนเช้าเอา มันจังได้เนาะ นั่นแหละ คาบหนึ่งนี่ก็ได้ มีกินดิ สาธุ เมื่อขังเมี่ยนแตกสวดอยู่ ได้ที่ดอก ได้ เดี๋ยวก็ได้ ไอ้ ไป สวดมันเดี๋ยว ไป อ่ะ มันเลยอันขึ้น ข้าวย่างแบบ ข้าวย่าง ข้าวย่างน้ำหมวดช่ำเนี่ย เสร็จแล้ว ไป ย่าง อ้า ต้องหมวดแห้งอยู่ดิบาด หมวดไว้ได้บ่ มากี่นี่ยังเห็นว่ายังแจ้งๆอยู่ ยามปลาคาเดียวนะ หมวดละ อย่าเฝ้าได้เอ้ย มาปะกันเลย บ่ได้มีโคม บ่ได้เอาโคมมา แต่ไฟอันนี้ซื่อ ไฟโทรศัพท์ ระวังข่อยสิพาโคมเจ้าตกน้ำอีกแล้ว ไปย่างก่อนแล้วละ เห็นหุงบ่ มัวตา อันตัวเองย่างก่อนยังมัวตาแล้ว เพราะว่าเฮาสิบังโคม บังโคม เจ้าของบังหั้นนะ เจ้าของบังไฟหั้นนะ ยังมัวแล้วจ้ะ เนาะ เรียกว่าติ ขนาดนี้ก็ยังเกือบบ่พอสิกินได้พี่น้องเอ้ยเนาะ ว่าหาไว้ๆอยู่สิกะ จนสิว่าเกือบบ่รอด แต่ละมื้อ เกือบบ่กุ้มกิน นี่ก็ได้ มาจนค่ำจนมืดแบบนี้ก็ได้ ครัวจะแข็งซ้าย ลูกก็บ่กินน้ำตา บ่กินเพิ่นบ่อยากนะ จักสิเฮ็ดหยังให้กิน บ่ได้ซื้อไข่ให้เนาะ กินไข่มีกินจ้ะ ผู้เอื้อยนี่ยังว่าไข่แน่น้อยหนึ่ง ผู้น้องนั่นแล้วแล้ว เบิดแล้ว บ่ได้ซื้อให้ ข้าเพิ่นเจ็บแข้วต้มจกให้กิน ยังบ่ได้ซื้อให้เลย โอ้ มืดไวดีเนาะ ปูกินอยู่ แต่ว่ามันบ่ค่อยมีเนาะ บ่มีได้น้ำลาย น้ำลาย ถ้าน้ำลายก็บ่เห็นเด้กะปูกะ กะปูในบาดนี่น้ำเยอะ มันไปหากินกะปู มีแต่หอยเด้ เฮาย่างไปนี่เห็นหอยเนาะ เหยียบหอยหลายหลาย บัดอันน้ำบกก่อน ไปเอาถังมาสองอันโลด มาใส่ปลาใส่หอยโลด บ่เห็นกะปูนะ มันน้ำลาย น้ำบกพู้นแหละกะปู เห็นนำเพิ่นเนาะ ถืกสอนเพิ่นน่ะเนาะ คือหลายแท้ แถวอื่นเนาะ แถวนาเพิ่นมีกะปูหลายดิ เมืองนาเพิ่นได้กะปูหลาย เห็นนำเพิ่นถ่ายคลิป ป๊าด เพิ่นลงกะปูหลายหลายเนาะ ขั่วกินแซ่บเด้เนาะ คือเฮาเฮ็ดมื้อนั้นก็แซ่บอยู่ แต่ว่ามันบ่หลาย คือทอดไข่นี่ เฮ้ย มืดเลยดิ ฮะ กะปูนะ เอาน้ำหลายมันก็บ่ไป มันไปทุกทีดิ น้ำบกมันลงให้หน้า แต่เก่าเฮาก็ได้อยู่เด้ แต่ละเทื่อ น้ำท่อได้แต่เก่านะ มีท่อระบายอยู่นี่นะ ท่อลงให้หน้านะ โอ้ เราได้อยู่เดี๋ยว มีท่อ มืดแล้วพุ่นน่ะ ตกขนางนี่แพงแล้ว บ่ทันได้ชุดความจ้ะ บ่อยู่ตกขนา ตกขนาอยู่ มันบ่เห็นหุงยัง มันก็อยากเลื่อนๆ นะ มันเมินเลย มือข้างหนึ่งระวังเด้อเจ้านะ โย จักแล้วเนาะ บ่จักความระวังเด้อ คันมันตก มันตกแล้วมันบ่จักเด้ ระวัง ว่าระวังเบิดแหน่ มันหักจักสิได้ส่ำใด โยเนาะ บ่จักแล้วเฮ้ย จักอันใดตกแล้ว โดมขุมเด้อ เออ อ่ะ ขุมบ่ นั่นแหละ มันใหญ่เข้า ใหญ่เข้า ขุมมันนั่นว่าเลย มันจักจุดมันบัดนี้ มันโดดเลิกเข้า กว้างเข้า กว้างเข้าเนาะ โอ้ย น้ำก็ว่ามันกว้างวะ โยกอยู่ดอก มันหากัน มันสิตกมาอีกติ มักตกตอนเช้าเลยเนาะ ใกล้สิแจ้ง ตก 4 โมง 5 โมงเนาะ เมื่อเช้านี่ตก 5 โมงบ่ 5 โมงก็แจ้งเนี่ย มันหันได้ข่อยลมกินนี่ตอนมากินนี่ มันเป็นน้ำเย็นนี่ พอได้ พอได้ จักแล้วเนาะ ว่าคอยอยู่หั่นแหละ จักมาสังติ จักมาสังก็เรียกคือว่าอยากเท่าใด ปานว่าบ่เคยกินปลา เมื่อคังไว้แตกชวดอยู่ ปลาเบิดมื้อ โอ้ย จังว่าแท้เนาะ กินอยู่ก็ได้ ไปสั่งมัน ว่าสิบ่ลงมาก็เฮ็ดได้ซะเนาะ เฮ็ดเอาไว้เด้ เฮ็ดบ่อนดักปลาไว้เด้ ลงมานิ่งอยู่ นิ่งอยู่ ย่านมันถืกอยู่ ถืก ย่านมันตาย มันเน่า เอาบ่ลงมาก็เน่านะ พวกนี้ตาย โย่ ทำร้ายเนาะ เบิดมื้อคืน คืนวะ ชีวิตนี่ตายไปแล้วนี่ ตายแล้วนี่ ให้ป่นไปแจ่วกิน พอบ่ได้ซื้อเลยเนาะ บัดซื้อกะบัดยามมันบ่มี บ่ได้ซื้อ ยามนี้น่ะแม่นบ่ได้ซื้อดอกปูปลา บ่ได้กินอยู่ ได้ปลาเลย หลายมื้อเติบ เออ ทำเงินอยู่แล้ว เรียกงานทำอยู่ โอ้ ตุ๊กกู โลกไกลๆ ในเฮือนกระบวนนั่น ไฟแดงๆ นั่นแหละพี่น้องเอ้ย ดอกไฟเฮือนแม่น้องเตอร์พู้นแหละ เออ เตอร์เนาะ จนมืดเนาะ เฮามากะทันได้ค่ำปานใด พอดีน้อยหนึ่งนี่แหละ มาวันนี้จนว่าพู้น ว้าเตอร์ อีหลีแล้ว หาอยู่หากินกลางค่ำคืน นี่จังว่าหาอยู่หากินกลางคืน บิดแต่บ่ บิดน้ำเด้เกือบไป ย่างจวดเลย นี่ ใช่ ไป ใช่ เกือบกัน มาแล้วถอดเกือบไว้ที่นี่เลยนี่ ใส่หัว ไปเลย บ่ได้เด้ไป ไป ย่าง เห็นหุงแล้วเนาะ ใช่ เอ้า เห็นไหม เป็นเงืองอยู่เนาะ ยามหลังเด็กๆ แล้วเอา ย่างก่อนกับเห็นหุงเจ้า เอาโฟเฮืองอยู่เนี่ยเนาะ เมื่อ โฟเฮืองเมื่อเนี่ย น่ะ มึงดูเจ้า ความขยัน จักสับใด เป็นมืด มืดซึบ มาถามนั่น ปกติมันน้ำมันบ่หลายจ้ะ มันมาบ่ได้นั่นปานใดแล้ว มันทำงานสะมันน้ำ สะน้ำ บรรยากาศก็เริ่มเย็นแล้วนี่ คันฮ้อนอาบน้ำ ตอนนั้นน่ะ ตาเกือบไว้นี้ เออ น้ำมา น่ะ หอยก็ หอยเริ่มขึ้นจากพุ้นน่ะ มันจะได้หอยมาเอากลางคืนนี่ มันมาสิ มันขึ้นดิ ดู มันขึ้นดิ ทั้งไปทั้งมา กดทั้งไปทั้งมา ถ่ายไปเลย มาเลย 20 นาที น่ะ หอยน่ะ หอยหลายเท่าไหร่ โอ้ หอยขึ้นพี่น้องเอ้ย เบิ่งนี่ เก็บเอาแล้วไปให้ เบิ่งนี่ โอ้ มันค่ำแล้ว มันสิบ่ได้หลายดอก ขึ้นมอมอยู่พี่น้อง อ้า หอย อ้า ก้านหอยเอ้ย ผักเป็นหยังเนี่ย บ่ได้มากลางคืนเทื่อเด้อพี่น้องเอ้ย มื้อนี้ออกกลางคืนเลยมื้อนี้ บ่แม่นว่าดอก มาแต่เว็นเติบอยู่ แต่ถ่ายแต่เว็นพุ้นแหละ แล้วมันไปซ่านำอันนั้น ซ่านำน้ำ ย่างน้ำมันซ่า ปลากะ โอ้โห ปะให้ลูกสาวหล่าอยู่เฮือนผู้เดียวได้นะ เฮือนใกล้กันกับเฮือนแม่น้องคอปเตอร์อยู่ดอก ไป ทางเปื้อน มันก็ตกคู่มื้อ ไป ใกล้สิฮอดเฮือนแล้วบาดนี้ อากาศก็เริ่มเย็นแล้ว หาปลาเฮากลางค่ำกลางคืนติ เห็นไหม เฮ้ย เห็นไหม เอา ยังไงเนี่ย เดี๋ยวนี้ก็ปลาลงแล้วนี่กลางคืน เอาเลาะเอาโลดแล้วนี่ น้ำลายสิเด้ ปลาดุกเด้ มักมีแบบนี้นะ เห็นปลาดุกทุกตัว เขาหาซักเอากลางคืนนะ แต่เฮานี่บ่ได้ค่อยออกหากินกลางคืนเนาะ มื้อนี้แหละว่ากลางคืน มาติดค่ำนี่ เขาเพิ่นก็จะพอเกี่ยว ปล่อยไว้ล่ะ เกี่ยวบ่ได้ ไป ค่ำเลยมัน ไม่ได้เกี่ยวเลย ไป จวดจวดนี่ใกล้สิฮอดแล้ว เอ้า เสียงแมงจีซอนบ่ เป็นแมงจีรอฮ้อง ชุด จีซอนเนาะ แอด แอด แอดอยู่ แม่เจ้า นี่ฮอดเฮือนพอดี ไปซะ พอแล้วพี่น้องเอ้ย สำหรับคลิปนี้ก็พอได้บัดนี้ ค่ำแล้ว ฮอดเฮือนแล้ว ไปพบกันคลิปหน้า มื้อเช้าพี่น้องเอ้ย มื้อเช้าพ้อกันอีก คลิปนี้พอบัดนี้ น้องใหญ่ก็พอคือกัน จบ ได้ส่ำนี้แหละ เออ หลายเที่ยวเลย เที่ยวที่หก เพลียเบิดแหละ แข้งขานี่ออกฮ้อนวูเดี๋ยวนี้ น้ำจะยุบ น้ำจะยุบเกาะเลย ไป ใส่เกือบโบกนะ บ่มีเกือบโบกเนาะ ใส่เกือบโบกไปใครอยู่ เสียงกบก็เต้นเซลอยู่ ส่ำนี้แหละจ้ะพี่น้องเอ้ย สบายดีเด้อ สบายดี เออ สบายดี